హాయ్ యువర్స్, వెల్కమ్ టు మై ఛానల్ లేవి హన్వి కుకింగ్ ఛానల్. ఈరోజు నేను బాదం హల్వా చేస్తున్నానండి. ఈ బాదం హల్వా నోట్లో పెట్టుకుంటేనే చాలా బాగుంటుంది, ఇట్టే కరిగిపోతుంది. మీరు ఒక్కసారి ట్రై చేయండి. ముందుగా నేను ఒక 20 గ్రామ్స్ బాదం పప్పుని తీసుకున్నాను. హాట్ వాటర్లో ఒక 2 అవర్స్ బాగా నానబెట్టుకోవాలి. 2 అవర్స్ తర్వాత బాదం పప్పుని మనం పొట్టు తీసివేసి మిక్సీ బట్టి పేస్ట్లా తయారు చేసుకోవాలి. 2 టేబుల్ స్పూన్ల పాలు యాడ్ చేసి మనం పేస్ట్ని రెడీ చేసుకోవాలి. స్టవ్ మీద పాన్ తీసుకొని 1 కప్ బాదం పప్పుకి నేను 2 కప్స్ పాలు యాడ్ చేస్తున్నాను. ఈ పాలు ఒక పొంగు వచ్చేంత వరకు బాగా మరిగించాలి. నేను కొంచెం ఫుడ్ కలర్ యాడ్ చేస్తున్నాను. ఫుడ్ కలర్ ఆప్షన్ మాత్రమే. మీ దగ్గర కుంకుమ పువ్వు ఉంటే యాడ్ చేయండి. మనం బాదం పేస్ట్ని యాడ్ చేయాలి. ఈ ప్రాసెస్ అంతా మనం మీడియం ఫ్లేమ్ మీదే చేయాలి. మొత్తం ఒక 50 మినిట్స్ పడుతుందండి. చాలా ఓపికతో మీరు తిప్పుతూ ఉండాలి. ఒక 5 మినిట్స్ తర్వాత మనం షుగర్ యాడ్ చేయాలి. షుగర్ కరిగేంత వరకు మనం కలుపుతూ ఉండాలి. హల్వా అనేది బాగా దగ్గర అవుతున్నప్పుడు మనం 3 టేబుల్ స్పూన్ల నెయ్యి యాడ్ చేయాలి. ఒక్కసారి యాడ్ చేయకూడదు, మనం మధ్య మధ్యలో గ్యాప్ ఇచ్చి యాడ్ చేయాలి. ఈ హల్వా ప్రాసెస్ అంతా 50 మినిట్స్ పడుతుందండి. మీరు కొంచెం ఓపికతో చేయండి. మీ పిల్లలకు ఒకసారి చేసి పెట్టండి, చాలా ఇష్టంగా తింటారు. ఎప్పుడైనా పండగలకి ఇలాంటి స్పెషల్ ఒక్కసారి ట్రై చేయండి. ఎప్పుడు పాయసం ఇలాంటివి కాకుండా ఇలాంటివి ఒక్కసారి ట్రై చేయండి. మీ ఇంట్లో వాళ్ళు చాలా ఇష్టంగా తింటారు. చాలా టేస్టీగా ఉంటుంది, నోట్లో పెట్టుకుంటేనే కరిగిపోతుంది. ఈ హల్వా ఆల్మోస్ట్ దగ్గర పడుతుంది. దగ్గర పడుతున్నప్పుడు మనం నెయ్యిని కొంచెం యాడ్ చేయాలి. ఆ నెయ్యి రిలీజ్ అయ్యేంత వరకు మనం కలుపుతూనే ఉండాలి హల్వాని. కొంచెం యాలకుల పొడి నేను యాడ్ చేస్తున్నాను. హల్వా ఆల్మోస్ట్ బాగా దగ్గర పడింది. ఆయిల్ అనేది రిలీజ్ అవుతుంది. మనం నెయ్యి వేసాం కదండి, ఆ నెయ్యి అంతా మనకి రిలీజ్ అవుతుంది. ఈ హల్వా నుంచి సపరేట్ అవుతుంది. అప్పుడే హల్వా బాగా రెడీ అయినట్టు. మీరు కానీ ఫస్ట్ టైం నా ఛానల్ చూస్తే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. హల్వా ఆల్మోస్ట్ రెడీ అయిపోయిందండి. అంతేనండి, ఎంతో టేస్ట్ అయిన హల్వా రెడీ.